밤에 자다 깨서 화장실 자주 가시나요? 전립선 문제인 줄 알았는데 범인은 의외로 혀에 있었습니다. 오늘 젊음 연구소가 야간뇨 싹 잡는 기적의 혀 운동법 알려드립니다. 최근 연구에 의하면 자다가 기도가 막히면 심장 압력이 높아지고 몸은 소변을 빨리 내보내라는 신호를 보냅니다. 이게 바로 야간뇨의 진짜 원인인데요. 혀뿌리 근육만 강화해서 기도 막힘을 방지하면 코골이는 물론 야간뇨까지 한 번에 잡을 수 있습니다. 지금 1분만 바로 따라 해보세요. 첫 번째, 혀 전체를 입천장에 꽉 붙이고 10초 유지하세요. 두 번째, 혀를 최대한 내밀어 코끝을 향해 10초 유지하세요. 세 번째, 혀를 최대한 내밀어 턱을 향해 10초 유지하세요. 네 번째, 혀를 최대한 내밀어 턱 왼쪽과 오른쪽으로 각각 10초 유지하세요. 이 네 가지만 매일 10번씩 딱 한 달만 해보세요. 수면의 질이 완전히 달라집니다. 오늘부터 꿀잠 주무실 분들은 구독과 좋아요. 밤마다 화장실 가느라 고생하는 친구에게 이 영상 꼭 공유해주세요.